కిస్తోంది. గత వారంకు పైగా అక్కడ భారీగా ఎడతెరిపిలేని మంచు కురుస్తోంది. రహదారులపై దట్టమైన మంచు పేరుకుపోయింది. దీంతో ప్రజలు తీవ్ర అవస్థలు పడుతున్నారు. అమెరికాలో పలు రాష్ట్రాల్లో శీతాకాలపు తుపాను కారణంగా పదుల సంఖ్యలో మరణాలు సంభవించినట్టుగా యుఎస్ మీడియా శుక్రవారం తెలిపింది. వాతావరణ ప్రతికూల పరిస్థితుల కారణంగా సుమారు 50 మందికి పైగా ప్రాణాలు కోల్పోయినట్టు తెలిపింది. శీతల ఉష్ణోగ్రతలు, చలిగాలులు, దట్టమైన మంచు పేరుకుపోయిన రహదారులపై జరిగిన ఘోర ప్రమాదాల కారణంగా ఈ మరణాలు నమోదైనట్టుగా పేర్కొంది. టెన్నెస్సీ రాష్ట్రంలో 14 మరణాలు నమోదైనట్టుగా రాష్ట్ర ఆరోగ్య విభాగం వెల్లడించింది. అదేవిధంగా మక్కా తీర్థయాత్రకు వెళ్లి తిరిగి వస్తున్న 5 మహిళలు గురువారం పెన్సిల్వేనియా హైవేపై జరిగిన రోడ్డు ప్రమాదంలో మరణించినట్టుగా తెలిపారు. కెంటకీలో 5 మరణాలు సంభవించినట్టుగా ఆ రాష్ట్ర గవర్నర్ యాండీ బెషీర్ ప్రకటనలో తెలిపారు. ఇక ఒరేగాన్ రాష్ట్రంలో మంచు తుపాను సమయంలో విద్యుత్ పవర్ లైన్ ఆగి ఉన్న కారుపై పడడంతో విద్యుదాఘాతానికి గురై 3 వ్యక్తులు మరణించినట్టుగా పోర్ట్లాండ్ నగర అగ్నిమాపక విభాగం తెలిపింది. ఇక ఇల్నాయస్, కాన్సాస్, న్యూ హ్యాంప్షైర్, న్యూయార్క్, విస్కాన్సిన్, వాషింగ్టన్ తదితర రాష్ట్రాల మరణాలు నమోదైనట్టుగా యుఎస్ మీడియా తెలిపింది. మధ్య పశ్చిమ ప్రాంతంలో మంచు తుఫాన్ ప్రమాదం ఉందని అధికారులు హెచ్చరికలు జారీ చేశారు. పసిఫిక్ నార్త్ వెస్ట్ రాకీ పర్వతాలు, న్యూ ఇంగ్లాండ్, పశ్చిమ న్యూయార్క్లో కొన్ని ప్రాంతాల్లో తుఫాన్ ప్రభావం అధికంగా ఉన్నట్టు తెలిపారు. న్యూయార్క్లో బఫెలో సమీపంలో 5 రోజుల వ్యవధిలో సుమారు 75 అంగుళాల మంచు కురుస్తుందని వాతావరణ శాఖ తెలిపింది. మంచు తుఫానుతో అమెరికాలో అన్ని రాష్ట్రాల్లో పాఠశాలలు అధికారులు మూసేశారు. ఈ మంచు తుఫాను విద్యుత్ సరఫరాపై తీవ్ర ప్రభావం చూపింది. తుఫాన్తో లక్షలాదిగా ప్రజలు అంధకారంలో చిక్కుకున్నారు. ఒక్క ఒరేగాన్ రాష్ట్రంలో 75,000 ఇళ్లకు విద్యుత్ సరఫరా ఆగిపోయింది. ఆ రాష్ట్ర గవర్నర్ అత్యవసర పరిస్థితి ప్రకటించారు. మరోవైపు చలిగాలుల తీవ్రత కారణంగా 1.5 కోట్ల మంది ప్రజలు ఇబ్బంది పడుతున్నారు. ఇదిలా ఉంటే ఈ తుఫాను కారణంగా 1000కి పైగా విమానాలు రద్దయ్యాయి. మరో 8,000 విమానాలు ఆలస్యంగా రాకపోకలు సాగిస్తున్నాయి. పలు విమానాల ల్యాండింగ్, టేకాఫ్ నిలిపేశారు. వందలాదిగా ప్రయాణికులు గంటల తరబడి విమానాశ్రయాలు చిక్కుకుపోయారు. ఈ వారాంతంలో మంచు ప్రభావం అధికంగా ఉంటుందని ఆ దేశ వాతావరణ విభాగం హెచ్చరికలు జారీ చేస్తుంది.